안녕하세요. 요정 실시간 키나일입니다. 다이어트 좋아요 눌러주시면 감사할 것 같고, 저 내일 있을 단어 시험 공부 하나도 안 했는데 망했어요. 네? 그래요? 이거 녹은 거 아닌데. 그건 왜요? 뭔가 꺼름직한데. 아, 네, 틀고 있어요. 여기까지 소리가 많이 들리는군요. 많이 시끄러우시면 끌게요. 18도요. 너무 추워요. 후덜덜. 아, 그건 맞는데 너무 추운 걸 어떡해요. 근데 아까부터 이것저것 물어보시던데 누구세요? 아, 국왕님? 헐, 국왕님? 죄송해요. 아, 알겠어요. 나갈게요. 핸드폰만 챙기고요. 후다닥. 더워. 추운 나라는 얼어버릴 것 같은데 여긴 녹아버릴 것 같네. 저기, 안녕하세요? 아, 네. 혹시 미니 선풍기 없을까요? 너무 더워서. 아, 그리고 얼음물도. 왜 그러세요? 인간? 아, 뭐, 인간이 맞긴 하지만 뭔가 기분이 나쁜걸? 네? 아니, 저 방금 막 추운 나라에서 추방당해서 왔어요. 하, 네. 저도 몰라요. 더운 나라 국왕님이 다시 추운 나라로 가라고 하셨어요. 아니, 방금 추방당해서 온 건데, 네.
워워, 두 분 다 진정하시고 그냥 제가 일반 나라를 만들게요. 여러분, 저 학원 갔다 올게요. 선생님, 왜 김능권 안 왔어요? 와, 4년에 감기에 한 번 걸릴까 말까 하는 김능꽃이 아프다고? 여러분, 저 다시 실시간 켰어요. 너 아파서 못 나온 거라면서? 에휴, 그럼 그렇지. 있는 것이 아프다는 것 자체가 좀 이상하긴 했어. 근데 너 어떡하냐? 우리 진도 엄청 멀리까지 나갔는데 심지어 다 어려운 부분들 설명도 못 들어서 어떡함? 맞다. 선생님이 잘 이해 안 되는 사람은 개인적으로 더 가르쳐주신다고 했는데 내가 문자 보내볼게. 선생님, 눈꽃이가 꾀병 때문에 수업을 못 들어서 진도 뒤처지는 게 걱정된다는데 개인적으로 가르쳐주실 수 있나요? 라고 보냈음. 일부러 그랬음. 친구야, 다 널 위해서 그런 거 알지? 미안, 튀어야지.